한글처럼 쉽게 배우는 훈민한자 강의 4급 한자학습편 제42강 18번 밥과 술의 관련자입니다. 먼저 술주입니다. 도우미 그림에는 술병과 그리고 술잔의 그림이 있습니다. 술주의 짜임은 소전에서는 물수변에 술유의 뜻을 나타내는 열제지지유 당류를 결합해서 나타내었고, 해서에서는 이 물수를 글자의 변에 나타내고 그 오른쪽에 술유의 뜻을 나타내는 열제지지유 당류를 결합하여 술주의 글자 모양이 되었습니다. 자원은 술주는 액체 상태로 된 술이 술두루미에 들어있는 것을 나타내어 고자 술유의 뜻을 더욱 분명히 한 글자로 1. 술이라는 뜻이며 보기로 제주가 있습니다. 훈과 음은 술주입니다. 다음은 존경할 존입니다. 도우미 그림에는 예전에 지위가 높은 사람을 일반 백성들이 우러러보고 존경하는 것을 나타내었습니다. 존경할 존의 짜임은 대전과 소전에서는 두목추 밑에 양손 맞잡을 공을 결합해서 나타내었고, 해서에서도 술 익을 추의 뜻을 나타내는 두목추를 글자 위에 나타내고 그 밑에 양손 맞잡을 공이 법도촌의 뜻으로 변형한 부분 글자를 결합하여 존경할 존의 글자 모양이 되었습니다. 두목추는 술을 담가서 술이 개어 냄새가 퍼지는 여덟팔이 나눌팔이고, 또 냄새가 나누어진다는 것은 퍼진다는 뜻이 되었습니다. 잘 익은 술로 고자 술유입니다. 제사를 지내며 일족을 거느리는 사람이 일 두목, 추장, 또 우두머리라는 뜻이 되며 보기로 추장이 있고, 술 냄새가 퍼지니 이 술 익는다는 뜻을 나타내는 부분 글자의 뜻으로 쓰입니다. 자원은 존경할 존 술통주는 일족의 우두머리가 정치, 군사, 제사 지내는 일을 겸하던 아드간 옛날에 잘 빚은 술로 신에게 법도에 따라 제사 지내는 우두머리인 임금이나 추장을 일반 백성들이 이를 존경한다, 또 공경한다, 높인다는 뜻이며 보기로 존귀가 있고, 제사 지내는 술이 들어있는 이 술통이라는 뜻이 되며 보기로 준주가 있습니다. 훈과 음은 존경할 존, 공경할 존, 높일 존, 그리고 술통준입니다. 그래서 이 글자가 술통의 뜻으로 쓰일 때는 준으로 쓰고 읽습니다. 한자를 쓰면서 마무리하겠습니다. 먼저 술주는 물수변에 고자 술유를 결합해서 나타내었습니다. 그래서 이 술유는 보통 열제지주유 또 당유라고 우리들이 읽고 쓰는데, 이 글자에서는 술의 뜻입니다. 그래서 액체 상태로 된 술이 들어있다는 뜻을 나타내어서 술유의 뜻을 더욱 분명히 하여 술주가 되었습니다. 그래서 물수변에 고자 술유를 결합하면 술주가 됩니다. 다음은 높일존입니다. 존경할 존, 높일 존은 위에 있는 부분이 두목추인데 이 글자에서는 술익을 추입니다. 그래서 잘 익은 술로 신에게 제사를 지내는 사람을 나타냅니다. 고대에는 그 일족을 거느리는 정치와 그리고 군사와 신에게 제사 지내는 것을 혼자 맡아서 했습니다. 그래서 그 우두머리가 술익을 축, 잘 익은 술로 법도촌, 법도에 따라서 신에게 제사 지내는 그 우두머리를 일반 백성들이 존경한다, 공경한다, 또 높인다는 뜻을 나타내서 공경할 존, 존경할 존, 그리고 높일 존이 되었고, 또 그 뜻이 술통의 뜻이 되었습니다. 그래서 술통의 뜻으로 쓸 때에는 술통준으로 쓰고 읽습니다. 다음은 준수할 준입니다. 도우미 그림에는 존경하는 우어른의 뒤를 따라서 가는 그림이 있습니다. 준수할 준의 짜임은 대전과 소전에서는 존경할 존에 걸어갈 착을 결합해서 나타내었고, 해서에서도 존경할 존에 걸어갈 착을 받침으로 결합하여 준수할 준의 글자 모양이 되었습니다. 자원은 준수할 준은 존경하는 우어른의 가르침을 잘 지키고 그대로 따라간다는 뜻을 나타내어 이를 준수한다, 좇는다, 또 따른다는 뜻이며 보기로 준수가 있습니다. 훈과 음은 준수할 준, 좇을 준, 따를 준입니다. 다음은 시골향입니다. 도우미 그림에는 시골에서는 마당에서 멍석을 깔아놓고 음식을 먹기도 하는 것을 나타내었습니다. 시골향의 짜임은 소전에서는 이 고을읍이 마주본 그 모양의 가운데 밥 고소할 흡을 결합해서 나타냈습니다. 그래서 고을읍이 마주본 이 모양이 골목항입니다. 해서에서도 이 골목항이 쓰기에 편하도록 획줄임 변형하여 글자의
왼쪽과 그리고 오른쪽에 나타내고 그 가운데 음식의 뜻을 나타내는 밥 고소한 흡을 결합하여 시골향의 글자 모양이 되었습니다. 먼저 골목항은 고을읍의 고을읍입니다. 집들이 마주보고 있는 것을 나타내요. 그래서 왼쪽에 있는 고을읍을 좌우 반사하여서 마주원 모양으로 나타내었습니다. 1. 골목도 마을이라는 뜻을 나타내는 부분 글자입니다. 이 언덕부 변과 구별하려고 이 고을읍 고을읍 변을 좌우 반사한 것이 이 고을읍 변입니다. 고을읍의 변이 변형한 모양입니다. 자원은 시골향은 시골의 마을에서 잔치할 때 방이 좁으면 마당에 멍석을 깔고 음식을 먹기도 하는 곳이 시골이라는 뜻이며 보기로 향촌이 있고 태어나고 자라난 시골이 이 고향이라는 뜻이 되며 보기로 향수가 있고 특색 있는 시골의 어떤 지방이 고장이라는 뜻이 되며 보기로 색향이 있습니다. 훈과 음은 시골향, 고향향, 고장향입니다. 한자를 쓰면서 마무리하겠습니다. 먼저 준수할 주는 존경할 존에 걸어갈 착을 결합해서 나타내었습니다. 그래서 그 뜻은 존경하는 웃 어른의 가르침을 잘 지키고 그대로 따라간다는 뜻을 나타내어서 존경할 존을 글자의 오른쪽 위에 나타내고 그 받침으로 걸어갈 착을 결합하여 준수할 준이 되었습니다. 그리고 준수한다는 것은 바로 좇는다는 뜻이고 따른다는 뜻입니다. 그래서 훈과 음은 준수할 준, 좇을 준, 그리고 따를 준입니다. 다음은 시골향입니다. 시골향은 이 부분과 글자의 방 부분은 골목항입니다. 골목항은 고을읍을 왼쪽에 있는 글자를 좌우 반사해서 거기에서 서로 고을의 집들이 마주보고 있는 골목이라는 뜻입니다. 그래서 시골에서는 골목항 그 방이 좁으면 사람들이 잔치를 할 때 마당에 멍석을 깔아놓고 밥을 먹기도 하는 그런 곳이 시골이라는 뜻을 나타내어서 시골향이 되었습니다. 그리고 그 뜻이 파생하여 고향향 또 고장향입니다. 그래서 골목항이 획주림 변형한 그 변과 방 그 가운데 밥 고소한 흡을 결합하면 시골향이 됩니다. 다음은 음향향 울림소리향입니다. 도음이 그리면은 깊은 산속에서 큰 소리를 지르면 메아리가 져서 되돌아오는 것을 나타내었습니다. 음향향의 짜임은 대전과 소전에서는 시골향 밑에 소리음을 결합해서 나타내었고 해서에서도 시골향을 글자의 위에 나타내고 그 밑에 소리음을 결합하여 음향향의 글자 모양이 되었습니다. 자원은 음향향은 시골의 산골짜기에서 소리를 크게 지르면 소리가 반사하여 산울림이 들려오듯이 귀에 들려 느끼는 소리가 음향, 울림소리라는 뜻이 되며 보기로 음향이 있습니다. 훈과 음은 음향향, 울림소리 향입니다. 다음은 남을여 나머지 여입니다. 도음이 그리면은 음식을 먹고도 충분히 남에게 줄 수 있을 만큼 남아있는 것을 나타내었습니다. 남을여의 짜임은 대전과 소전에서는 밥식변에 나머지 여를 결합해서 나타내었고 해서에서도 밥식을 글자의 변에 나타내고 그 오른쪽에 나머지여 남을여를 결합하여 남을여 나머지여의 뜻을 더욱 분명히 한 글자가 되었습니다. 자원은 남을여는 밥을 먹고도 남에게 줄 수 있을 만큼 남는 것을 나타내어 남는다 또 나머지라는 뜻이며 보기로 여유가 있습니다. 훈과 음은 남을여 나머지 여입니다. 한자를 쓰면서 마무리하겠습니다. 먼저 음향향은 시골향 밑에 소리음을 결합해서 나타냈습니다. 그래서 시골의 산골짜기에서 크게 소리를 지르면 그 소리가 메아리가 되어서 다시 돌아오듯이 귀에 들려 느끼는 소리가 바로 음향이라는 뜻을 나타내어서 시골향 밑에 소리음을 결합하여 음향향 또 울림소리향이 되었습니다. 그래서 시골향 밑에 소리음을 결합하면 음향향이 됩니다. 그래서 훈과 음은 음향향 그리고 울림소리향입니다. 다음은 나머지 여입니다. 나머지 여는 밥식변에 남을여 나머지여를 결합했습니다. 그래서 이 나머지여 남을여의 뜻을 더 분명히 한 것입니다. 그래서 밥을 먹고 또 남에게 줄 수 있을 만큼 남는다는 뜻을 나타내어서 밥식변에 나머지여 남을여를 결합하여
나물여, 나머지여가 그 뜻이 분명히 한 글자입니다. 그래서 밥식 변에 나머지여, 나물여를 결합하면 나물여, 나머지여가 됩니다. 훈과 음은 나물여, 나머지여입니다. 다음은 창고창입니다. 도우미 그림에는 물건을 넣어두고 보관하는 창고의 그림이 있습니다. 창고창의 짜임은 소전에서는 밥식이 획줄만 부분 글자에 문을 상행한 입구 모양을 결합해서 나타내었고, 해서에서도 식량의 뜻을 나타내는 밥식이 획줄인 부분 글자를 글자 위에 나타내고, 그 밑에 문의 구멍의 뜻을 나타내는 문구 모양을 결합하여 창고창의 글자 모양이 되었습니다. 자원은 창고창은 식량을 문을 열고 닫으며 넣어두고 저장하는 곳이 창고, 또 곶집이라는 뜻이 되며 보기로 창고가 있고, 창고에 곡식이 떨어지니 어쩔 줄을 모르고 당황한다는 뜻이 되며 보기로 창졸이 있습니다. 이 글자에서 입구 모양은 입구와 글자 모양이 같으나 문이나 구멍의 상형자입니다. 훈과 음은 창고창, 곶집창, 당황할 창입니다. 다음은 창조할 창입니다. 도우미 그림에는 집을 짓고 있는 그림이 있습니다. 창조할 창의 짜임은 대전과 소전에서는 곶집창 변에 칼도를 결합해서 나타내었고, 해서에서도 곶집창을 글자의 변에 나타내고, 그 오른쪽에 칼도가 길쭉한 모양으로 변해간 칼도방을 결합하여 창조할 창의 글자 모양이 되었습니다. 자원은 창조할 창은 창고를 짓는 일의 시작은 제목을 연장으로 자르고 다듬는 일에서 비롯한다는 뜻이 되며 보기로 창시가 있고, 처음으로 만드니 이를 창조한다는 뜻이 되며 보기로 창조가 있고, 연장으로 제목을 다듬듯이 칼날에 상처 입는다는 뜻이 되며 보기로 창상이 있습니다. 훈과 음은 창조할 창, 비롯할 창, 상처 입을 창입니다. 한자를 쓰면서 마무리하겠습니다. 먼저 창고창은 식량의 뜻을 나타내는 밥식이 글자의 머리에 쓰이는 모양으로 획줄이면 변형한 부분 글자를 글자 위에 나타내었습니다. 그래서 밥식, 곧 먹을 것을, 식량을 문을 열고 닫으며 넣어두고 저장하는 곳이 창고라는 뜻을 나타내서 밥식 밑에 문의 뜻을 나타내는 구멍구의 뜻인 입구를 결합하여 창고창이 되었습니다. 그래서 훈과 음은 창고창, 곶집창, 그리고 그 뜻이 파생하여 당황할 창이 되었습니다. 다음은 창조할 창입니다. 창조할 창은 창고창을 글자의 변에 나타내고, 그 오른쪽에 칼도가 변형한 칼도방을 결합했습니다. 그래서 창고창, 창고를 짓는 일의 시작은 맨 처음에 제목을 칼 따위의 그런 연모로 다듬는 일에서 비롯한다는 뜻을 나타내서 비롯할 창이 되었고, 또 그 뜻이 파생하여 창조할 창, 그리고 상처 입을 창이 되었습니다. 그래서 창고창 변에 선칼도를 결합하면 창조할 창이 됩니다. 다음은 풀풀을 창입니다. 도우미 그림에는 여름철에 들판에 나와 보니까 그 곡식이 무성하게 푸른 빛깔로 잘 자라고 있는 것을 나타내었습니다. 풀풀을 창의 짜임은 소전에서는 풀초 머리 밑에 곶집창을 결합해서 나타내었고, 해서에서 풀초를 글자의 머리에 나타내고, 그 밑에 곶집창을 결합하여 풀풀을 창, 무성할 창의 글자 모양이 되었습니다. 자원은 풀풀을 창은 무성하게 자라는 풀처럼 곡식이 잘 자라고 있어서 가을에 잘 익은 곡식을 거두어 들이면 창고에 가득 찰 것 같은 들판의 빛깔을 나타내어 이를 풀푸르다, 또 무성하다는 뜻이며 보기로 창공이 있고, 무성한 초목을 사람에 비유하여 이 백성이라는 뜻이 되며 보기로 창생이 있습니다. 운과 음은 풀풀을 창, 무성할 창, 백성창입니다. 다음은 벌레충입니다. 도우미 그림에는 여러 마리의 벌레가 꿈틀거리고 있는 그림이 있습니다. 벌레충의 짜임은 대전과 소전에서는 벌레회를 3개 결합해서 나타내었고, 해서에서도 이 소전의 글자가 고든 선분으로 변형하여 이 벌레회를 3개 결합하여 벌레충의 글자 모양이 되었습니다. 자원은 벌레충은 벌레회의 벌레회와 벌레회를 합하여 벌레가 많이 모여 꾸물거리는 이를 벌레라는 뜻이 되며 보기로 해충이 있습니다. 훈과 음은 벌레충입니다. 한자를 쓰면서 마무리하겠습니다. 먼저
풀풀창 무성알창은 풀초 머리 밑에 창고창을 결합했습니다. 그래서 여름에 들판에 나가 보니까 그 풀처럼 곡식이 무성하게 잘 자라고 있어서 가을에 그 잘 익은 곡식을 거두어 들이면은 창고에 가득 찰 것 같은 그 들판의 푸른 빛깔을 나타내서 풀푸르다, 또 무성하다는 뜻을 나타내서 풀풀창 무성할창이 되었고, 또 그 풀을 사람에 비유하여서 백성창이 되었습니다. 그래서 풀초머리 밑에 창고창을 결합하면 풀풀창 무성할창, 그리고 그 뜻이 파생하여 백성창이 됩니다. 다음은 벌레충입니다. 벌레충은 벌레회를 3개 결합하였습니다. 그래서 위에 벌레회를 하나 쓰고 그 밑에 나란히 왼쪽과 오른쪽에 벌레회를 결합하여 벌레충이 되었습니다. 그래서 그 뜻은 모여서 꿈틀거리는 그런 많은 벌레라는 뜻을 나타내서 벌레충이 되었습니다. 훈과 음은 벌레충입니다. 그리고 이 벌레회를 하나만 쓰면은 이 벌레충의 약자가 됩니다. 훈과 음은 벌레충입니다.